సింహశతకము. నీ కదల్ చెవులలో సోకుట మొదలుగా పులకాంకరము మేన పుట్టువాడు, నయమైన నీ దివ్యనామ కీర్తనలో నమగ్నుడై నీ దేహంపు మరచువాడు, పాలంబుతో నీదు పాదయుగ్మమునకు ప్రేమతో దండమర్పించువాడు, ఆ పుండరీకాక్షహారామ హరి అంచు వేట్కతో కేకలు వేయువాడు, చిత్త కమండలమునను నిన్ను చేర్చువాడు, నీదు లోకంబునందుండు నీరజాక్ష, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. శోభామయమగు ధర్మపురమున వసించువో నరసింహస్వామి, నీవు దివ్యాభరణములతో ప్రకాశించువాడవు, పాపములను పారద్రోలువాడవు, దుష్టులను శిక్షించువాడవు. తండ్రి, నీ దివ్య కథలు చెవిని పడగానే దేహము పులకాంకిత మగువాడు, నీ నామ సంకీర్తనములో తన్మయుడై తనువునే మరచువాడు, శిరస్సు వంచి నీ పాదములను నుదిటితో స్పృశించి వందనమునర్చువాడు, కమలలోచన రామా హరి అని ఆనందముతో బిగ్గరగా పిలుచువాడు, మనస్సనే పద్మమునందు నిన్ను నిలిపినవాడు నిన్నే చేరుతాడు. భక్తి ఎన్నడూ వృధా కాదు, భక్తుడెన్నడూ వృధా పోడు. మేఘము నుండి జారిన వర్షపు చినుకు భూమిని చేరక తప్పదు, భక్తితో స్పందించిన దాస హృదయం దైవాన్ని చేరకపోదు అని ఈ పద్య భావము